เขาแล้ว ว่าสิย่างไปทางใดกินนี่นะ คือบ่ใส่เสื้อ ลงวัด ลงวัด แล้วพ่อสะพอดนำอยู่ผู้เดียว แล้วลงเล่นนำลาว เออ ลงวัดนี่ก็สิกลับคืนเท่านั้นแหละ ใส่ติ๊บข้าวไว้บ่บัดนี้ หอยไว้ ปลาเช้านี้บ่เนาะ เออ ปลากระเจ้าลงจังหันเช้านี้แล้วเนาะ อุ่นเอาข้าว อุ่นเอา อุ่นเอา เบิ่งลงเตาอีก บ่เช้า อันนี้ข้าวเพิ่นเลยกินแล้วเพิ่นให้ขึ้นมา เช้ามื้อแลงเนาะ ตัวนั้นตอนเช้านะ มันตอนแลงว่านี่ มันเลยกินกลางเว็นเด้ ไทบ้านเพิ่นเว้าบ่ ฮะ บ่ย่านไทบ้านเว้าบ่ มาว่า มาหาลุงหมอ พอดีเห็นท่านหมอสุกันเพิ่นก็มาเยี่ยมพอดี อ๋อ โต สบายดีเบิดสุคน สบายดี เฮ็ดได้คือบ่อยู่เฮือนนี่ มาอยู่หยังนี่นี่ นี่ เอา ว่าสิย่างมานี่ มาฮอดนี่แหละ มาฮอดนี่นะ โอ้ ย่างมาเจาะเบิ่ง บ่เป็นหยัง มาก็แวะเบิ่ง เออ สิไปเบิ่งคนหาคนลกกล้า เออ ไปหาเบิ่งเผาถือว่า หาคนลกกล้า มัดเท่าไหร่ละบัดนี้ เจ้าจ้าง 3,000 นี่แหละ มัด 3,000 โอ้ ฮับหลายบ่กล้านะ มัดกล้านะ ฮับประมาณจักมัด เออ ประมาณห้าหกคนนี่แหละ ก็บ่หลาย ห้า คำเบิดน้ำข้อยสิชวนเมียข้อยมาลกมื้ออื่น เออ เอาเท่าไหร่ก็ยังดีแล้ว ได้เท่าใดเนาะ เออ ตอนนั้นไล่เป็นมัดเนาะ นาอยู่ไกลทางดำบ่ บ่ไกล แล้วเขาก็มาขี่รถมาเอาครับ อื่นเฮือน เอารถมาฮับเอา ถือว่าดีขึ้นมานะ เป็นทางจัก 3-4 วันนี่ มันคือสิแห้งหมด ใช้บ่านะลุงหมอ ข้างใด นี่นะ นี่ เอ้า คือยุ่มไว้แท้นี่ นี่ นี่มันยุ่มจังหวะ เออ มันยุ่มจังหวะ มันยุ่มเข้ารถเลยจังหวะนั้นนี่นะ ไว้คือยัง เออ เด้อ อย่าอันนี้มัน คือว่าหากระทาวานนี่นี่บ่ วานนี่ก็สามคาบดิ เออ นี่ประมาณ ข้อยการันตีประมาณบ่ฮอด 10 มื้อนี่ อาจจะ เออ บ่ฮอด 10 มื้อ บ่ฮอด ก็สิว่าบ่ฮอดนี่ ข้อยนอนกลางคืนมันเฮ็ดยุบ น้ำมันเฮ็ดยุบ แบบนี้นะ ซีดปุ่มมาเลย มันเฮ็ดยุบยุบนี่นะ แบบมันกัดนะบ่ เออ ไปนี่ข้อยสิเอายานี่ได้มาปัวเอาเพิ่นเดี๋ยวนี้นะ เพิ่นเป็นริดสีดวงเดี๋ยวนี้นะ เพิ่นเว้า เป็นริดสีดวงแน่ เดี๋ยวนะ ก็สิเซา มันจักไข้บ่ไข้นะ ไข้เบานี่ออกเลือด ออกเลือด อันมันเป็นหนองอีก เยี่ยวออกเลือด เยี่ยวเป็น ถ่ายไข้เบา ถ่ายก็จะ ถ่ายหนักนะบ่ เออ เออ ถ่ายหนัก หรือว่ามันเป็นน้ำบาดนี่บ่ หรือว่าอะไร บ่ ริดสีดวงกับถ่ายเบานี่มันคนละห่วงกัน มันบ่ได้ อ๋อ มันคนละระบบ เออ ตัวหลายโรคแท้เนาะ นี่ระบบถ่ายเทตัวนี้ อ๋อ ตัวเหนียวเป็นขุ่นๆ มัน อันนั้นมันระบบขับถ่ายตัวนั้น ตัวนั้นมันต่างหาก มันแบบนี้หรือว่าเป็นน้ำกินทางไม้อันนี้บ่ หรือว่าอะไรนะ กินทางไม้มันก็แพ้ได้ แพ้ แพ้เฮ็ดให้เหนียวเฮาขุ่น เฮาเหลือง เฮานั่นได้ หางไม้ เพราะมันเข้มข้นเด้ เฮาบ่ได้ผ่านการกลั่นตอง มันไหม้สดๆเด้ตัวนี้ อ๋อ มีส่วนได้ คันเฮาสิถ่าย เออ มันออกแล้ว มันออกก่อนไหน บ่แม่นว่า เลือดน่ะบ่ออกก่อน บ่ เพิ่นอันไข้เบานะ เยี่ยวนะบ่ ปัดเวลาสิถ่ายแล้วปลดออกแล้วเฮาเห็นนะ แต่บ่แม่นว่าสัตว์เป็นหนองแท้นะ แต่มันขุ่นอ้าว อยู่ตัวยา ขาวๆหั่นแหละวะ เออ แต่ว่าบ่ได้เจ็บได้หยังติ บ่ หลายโรคแท้เนาะ โฮมกระดกกระดอแท้นี่นะ บ่รอดแท้ลุงหมอ บ่รอดอยู่ มือนี่ก็ว่าอยู่ มือนี่ครับ มือยังใช้งานบ่ได้อีก นี่ มือนี่มันจักโรคบ่โรคจักส่ำใดแล้วนี่ เลิกเนาะ เออ ตัวต้มน้ำฮ้อน เอาน้ำฮ้อนนี่บีบเลยนี่หมด เอาเกลือกูนี่กระลัดขึ้น ปากกลับลง มันรอดตายนะ เจ้าอะไรก็ได้ ท่านหมอสุกันก็หากะฮ้อนนี่บ่ เออ ทีนี่แหละ มันค่อยมาจอดนี่ให้เพิ่นย่างมาฮอดนี่ จอด แบบว่ามาทางนี้แล้วแวะมาเบิ่งเลย โอ้ ไข้แล้ว ไข้นะบาด ไข้แล้ว พอจะว่าไข้หนึ่งไข้สองมานี่ ไม่ปานกันเท่าใด ตะกี้มันบ้าบ่ได้แล้ว ของมันย่าง เฮ้ย นะ มันตกมาสิ ปลุยเนาะ ย่างปลุยอยู่บ่ได้ บัดนี้หั่นปลาได้แล้ว ปลาเหมือนกันเฒ่าได้ เออ มันตัวนี้เซาเลย แฮงสบายเลย แฮงย่างง่าย ผมก็จะว่านั่นนี่ ตัวนี้มันจ้องเขาแล้ว ว่าสิย่างไปทางใดกินนี่นะ คือบ่ใส่เสื้อ ลงวัด ลงวัด แล้วพ่อจะบอกนำอยู่ผู้เดียว แล้วลงเล่นนำลาว เออ ลงวัดนี่ก็จะกลับคืนเท่านั้นแหละ คือมันไปอยู่บ่ มันอยู่น่ะ ไป ข้อยก็สิไป ไป โดย ไป ไป ลุงหมอขึ้นเฮือนไป โดย ดีขึ้นแล้ว ขอบใจหลายๆ เด้อ เออ ว่าสิย่างลงวัดบ่เดี๋ยวนี้ ไปย่างลงวัด ว่าสิไปเอาข้าวบ่ เอามาแล้ว ฮะ เอามาแล้วข้าว เอามาแล้วข้าวนะ เอามาพร้อมใดอะนะ เอามาข้อย โอ้ย มื้อนี้ข้อยอยู่หั่นเบิดมื้อ โอ้ เบิ่งข้อยสิไปขี่เอารถข้อยเด้อ ข้อยสิไปขี่เอารถข้อย ค้านย่างขี้ตม มาฮอดนี่บัดนั้นพี่น้องเอ้ย ฮอดนี่บัดพ้อท่านหมอพอดี ว่าสิมาเยี่ยมเบิ่งเพิ่น แห้งไวอีหลียานี่พี่น้อง แม่นความท่านหมอสุกัน ทางขึ้นเฮือนกับเปื้อนขนาด เฮ้อ โอ้ เลข 2 ทางลุงคำชัยมาลัดท่านหมอบ่ ฮอดแล้วบาดนี้ ขี่รถขึ้นมาจนฮอดพี้ เอ้า ได้หยังมาปลูกอันนี้ลุงคำชัย ฮะ ได้หยังมาขุดปลูกหลายแท้นี่ บัวละพาไว้กินกับลาบ เออ ผักชมนะ ปาดโต โอ้ ได้ไก่ต้มมาแต่ไสอันนี้ โอ้ย ไก่นั่นเขาให้ ฮะ เขาให้กับเขาเลย โอ้ หลายอันหลายแนว เออ ไผมาหามานี่ บ่ทันมีไผเลย อ๋อ เขามาตะวัดหรือไม่แน่กับนั่นแน่เพิ่นให้ เป็นได้อัน ได้ผลอยู่บ่สะก่อนนะ ติดบ่เปียกบ่ แปลว่าเจ้ามาเจ้าละแกะออก เพิ่นได้แกะ แกะละติด ติดละอาบน้ำแล้วละแกะออก ได้ผล บ่เปียกเนาะ บ่ บ่ เออ ดี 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 โอ้ เอามาห้อยไว้ในหั่น อันนั้นเอาปลาทู เออ ของเก่าไว้ไหม มาแล้วใช้นะเขานะ ตะวัดนะ เออ นั่นบ่ เออ กับแกงนั่นก็ตะวัดคือกัน ใส่ถุงยางให้ แล้วก็ใส่หั่น ข้าวตัวนี้ก็เอาออกน้ำมัน แจ่วพร้อม โอ้ ตัวยันบ่ได้กินเลยเนาะ ว่าหยังเอ้ย ว่า ปลาทูตะบอดนั่นแหละ นี่ก็ขอข้าวจาน ลุงคำชัยขอข้าวจาน ยันบ่ได้กินมื้อเช้า เนี่ย ขอข้าวสาก โอ้ ขอเอิ้นไผ ไปขอไปเฮือนเขาแล้วเขาให้ เออ ขอมานะ เออ ได้น้อยหนึ่งเจ้าก็ได้ เออ เดี๋ยว พอได้มากิน บ่มีคนอยู่บ้าน เออ คนนี้เบิด เออ มันก็ดีแล้วสะบาด คือว่าผ่านมามื้อเดียวยุ่มเข้าแฮงเนาะ คืนนี้ทาแล้วก็มันเฮ็ด โอ้ หยุดเอาแล้ว ก็มันเป็นอย่างนี้ แต่มันหยุดนะ ดีขนาดยานี่เขาก็ว่าดีอยู่เลย แต่มันหุ่มมันแห้ง มันบ่ได้มีหนองบ่อย โอ้ ขนาดนี้หนองบ่ได้มี บ่มีเลย แน่ มันแห้ง แน่ นั่นแหละก็มันแห้ง แล้วก็ว่าเราจะมันคุมผึดเลยเนาะ แรงอาบน้ำน่ะทาอีกนี่เนาะ ทาแล้วก็นอน มันแห้งนะยา นอนหลับแล้วมันดีแห้งยา แห้งนะ มันหยุด หยุด โอ้ เบิ่งน้ำหนองบ่มี มันแห้งเลย กำลังว่าสิไปวัดบ่กี้นี่นะ เออ ว่าจะ ย่างฮอดพุ้นน่ะได๋ ว่าสิไปวัด เพิ่นผู้ แล้วพอผู้ตาบอดนะฮะ เราอะ เขาไปนี่เบิดปลาเราอยู่ผู้เดียว โอ้ย เออ ก็เลยลงไปแอ่นเพิ่น ไปแอ่นเพิ่น นั่งแอ่นเพิ่น เพิ่นหาจอกหาหยัง เขาก็บอกว่าหั่นได้นะจอก นั่นได้นะ แล้วเฮ็ดหยังน่ะ ไป ศีลพื้นหนึ่งเข่าบ่ ศีลพื้นหนึ่ง ศีลพื้นหน่อย เออ พอได้ลาวมาเฮ็ดเนาะ โดย ทุกสิ่งทุกอย่างก็ได้ อันนั้นเพิ่นว่าสิเอายามาปัวติดสิดวงเจ้าอีกบ่ จักเลย อันนี้บ่ ออกมาแต่วัดนะ ปลาทูหน่อไม้ต้ม โอ้ ครับ แต่อันนี้เข้าลงน้ำใสไปขอมาได้ อันนี้โตของโพดของเจ้า มาแต่วัด โอ้ หากินคนละไม้ละมือมันก็พอกินแล้วซะ เนาะ โอ้ มัด 3,000 ท่านหมอสุการจ้างเนาะ มัดละ 30 ก็พอเฮ็ดไปแล้ว ร้อยหนึ่งเจ้าว่าได้เท่าไหร่ 300,000 100 มัด เออ 100 มัดทั้งที่เหิง โอ้ เครื่องมือก็ได้แล้วเนาะ บ่ฮอดเครื่อง เออ บ่ไหว บ่ฮอดเครื่องไหน แต่มัดน้อยมัดใหญ่กว่าตีนะ บ่ ก่อนมันขาดำนะ ก่อนสิบ่ได้ลงเมียก็มันชันมาแล้ว เมียขาดำนา ข้อยก็ดำนำ เว้นนี่ข้อยเที่ยง ข้อยย่าดำ ไปถ่ายคลิปบัดนี้ โลไป ข้าวนี่เอาใส่ติ๊บไปให้ ไปเยี่ยมเจ้า ใส่ลาวเฮ็ดแล้วหลายอันก่อน ไปใส่ลาวคู่อัน แล้วบ่สะให้ลาวเฮ็ดทีละอันดีกว่า ไปหาฟืนกินนี่เนาะ เออ ลุงชายไปหาฟืนบ่ เออ ไปหาฟืนกิน เอาไปดัง บ่จ้อยก็บ่ได้เข้ามาเลยเด้ บ่เห็น บ่จ้อยแล้วย่าเข้ามาแล้ว ผู้เราไปไกลทางเมืองกอก โอ้ ย่าเข้ามาเยี่ยมแล้วซะเนาะ อาบอยู่บ่ซะน้ำนะ ฮะ เป็นได้กระดำแท้ตีนเติน ดำแล้ว บ่ได้หกเลย อาบยา ทำความสะอาดกระตนกระโตผิวหนังพร้อมได้ นั่นมันบ่ดีนะ เมื่อกับวันสิเวทเลยนะ สิเวทเลย เอายำมาเลยใส่ผมนะ เป็นแท้ มันคันนะ คันบ่ คัน คันจะฆ่าแขนศอกเลย คัน คัน เอาเจ็บ เจ็บ เจ็บเนี่ยมันเจ็บเส้นนี่ เส้นนี้ ไม่เส้นเลย สร้างเป็นลีเนาะ ครบ ฉันก็บ่ตายแล้วคน เป็นครบเลย เป็นแล้วเป็นเบิด ขอทุกข์ขอโทษ เป็นเฮ็ดสะดวกแน่ ขี้ออกเลือด ถ่ายเห็นว่าหันว่า ว่าเพิ่นเล่าให้เราสอน เราสู่เราฟังว่าหันว่า เออ แม่นแล้วเดี๋ยวนี้ ว่าเพิ่นว่าหันนะ แต่พอมันเป็นแบบนั้น น้ำบ่ได้ใช้บ่ ในถังคือเต็ม ก็รออยู่หั่น เอ้า วานนี้ก็ตก มื้อนี้ก็ตก อยู่บ้านเขาเราบ่ตกเนาะ เออ มันยังเต็มจะรออยู่ จะได้เป่งถิ่ม เพราะมันสนุกแฮงอันใด เรื่องน้ำเรื่องในบ่ท่วมเนาะ ไฟก็ฮุ่งตลอด ฮุ่งเลย เลี้ยงไอ้ช่ายต่อเจ้าจูดเนาะ ตะกี้หกจนหม่นมาบ่ได้ วันนี้เป็นเพื่อนนี่ละแปน โดย โดย ท่านเจ้าอยู่ผู้เดียวจะพันได้บ่พื้นแบบนั้น บ่ได้เลย ฮะ บ่ได้ เออ ใช้แต่ถ่านได้อยู่แล้ว ใช้ถ่านได้ เอาตักน้ำ บีบน้ำกินได้ ครบรสหลายอันหลายแนวเนาะ ว่าแม่กันเฒ่าแล้วก็ยังมือวัน มือก็พยายามจะบริยานงับเขา มันเข่ง มันคันก็นอนกลางคืนตอนประมาณ 12 โมงนะ มันเฮ็ด มันตัวนี้ เจ็บ ตัวนี้ คันวะ คัน แบบประดงตอมนะ เนาะ ก็ดีใจนำ สิดีเซาแล้วเด้บัดนี้ เนาะ โดย เอาบาดไข้เลยกะ บาดมันสิไข้เลยกะ เพราะว่าเราก็สิ ถ้าว่านี่มันนี่ให้ผมปึ๊บยาแล้วก็บอกว่ากับวันนี้ก็ไข่มันแห้ง แม่น เบิ่งก่อนก็มันตัวได้มันแห้งเลยนี่ แห้งกะทันหันเนาะ เอาแห้งแล้วนะ เห็นบ่ฮะ มันไม่มี แล้วก็ถ้าว่านี่ นั่นดิ มันแห้งเลย เห็นบ่ แห้งกว่าเข้าไป บาดก็ฮิบเข้าไปน้อยลงเนาะ มันแห้งเลย แบบด่วนอีหลี เออ มันแห้งเลย บางครั้งมันเปียก มันน้ำของตลอด มันแห้ง ก็ถือว่ามันถึงแล้ว มันก็แห้งเนาะ แม่น ก็บอกว่าเราใจผมปึ๊บ เราก็บอกว่ามื้อเดียว มันแห้งเลย เดี๋ยวมันดีแล้ว ด่วนขนาดเนาะ ยาตัวนี้เนาะ หม้อหุงข้าวอันนี้ เอาไว้ เดี๋ยวเราจะคนอยู่แล้ว โอ้ย บ่ได้แล้ว เอาไปขายอยู่แล้ว แต่เต็มบ่ล้อ น้ำคักอีหลีเนาะ ไหลโจกลงบ่ เวลาฝนตกนะ โอ้ ฝนตกมัน คักขนาด เป่งจ้า บ่ตกก็เป่งได้อยู่แล้ว เป่งได้ มันคัก 35 33 นะ ก็สระน้ำประปาเนาะ เออ ก็มันแห้งๆ เนาะ แห้งทำได สนุกแฮงแท้ น้ำอาบน้ำอิ่มนี่เนาะ น้ำอาบ พอได้อาบน้ำ อยากเข้านี่ย่างลงวัด ย่างลงวัด ได้มาโลด ได้มา เพิ่นจกไว้ให้เนาะ เพิ่นเอาไว้ให้เด้ หลวงพ่อสิทนบ่ สิทนกับหลวงพ่อ เพิ่นคนตาบอดเลย เออ ตาบอด ตาบอด ของหลวงพ่อสิทนได้บอกว่า ให้เบิ่งได้เด้อ ถ้าว่าข้อยเพิ่นออกมานี่ ให้เบิ่งท่านหมอนี่ ยามใดก็อย่าดอก ให้จกไว้ เขาบ่ให้ให้ไผ เดี๋ยวมีคนตัวนึงบอกคนอยู่ไหน แล้วมันบ่ได้เข้าเย็น มันสอกมือแล้วคนมันออกมา คนไข้บ่ได้อะไร เนี่ยไปคนก็เอานี่กินให้ปลา หน่อไม้ หน่อไม้ต้ม เออ กับข้าว เพิ่นว่าอิ่มแล้วว่า เพิ่นว่า เออ อิ่มแล้ว ย่าเพิ่นว่า โอ้ ไผพบจึงเห็น ไผเป็นจึงพ้อเนาะ นั่นแหละ เว้ามาแล้วมันตาม กับเพิ่นให้เงิน 10,000 เพิ่นว่า เอาเงินอันนี้หั่น ให้เจ้าซื้อขนม เพิ่นเวลาเจ้าอยากให้เจ้าซื้อกินเด้อ โอ้ย ย่าเอ้ยว่ะ เจ้าซื้อทื่นบ่บาดนี้ อันนั้น เออ บ่ เออ ซื้อนี่นั่นน่ะ เพิ่นให้ซื้อกิน เออ บ่แม่นนะ สิให้เงิน 10,000 น่ะ โฮมไว้ บ่แม่น 10,000 ซื้อหยังบ่พอ เพิ่นว่าซื้อกินโลด ซื้อ คนบุญแฮงนี่นี่เนาะ เพิ่นก็ยังพอต้องไหลก็สิลงมาเล่นน้ำอยู่ มันแดดมาแล้ว มันแดดแล้ว ทางก็ยากแน่ ลงมาเล่นน้ำจะโดนแล้ว เพิ่นว่าบ่ได้มา น้องต้องไหลพบเพิ่นบ่ บ่ได้พบ เลยน้องพ่อนี่นะ แล้วพ่อแก้วไปบ้านนา เพิ่นยังบ่มา อธิการวัดเพิ่นนี่นะ ไปบ้านนาแต่วานนี้ยังบ่มา แล้วลงดินนำเพิ่น เพิ่นบ่มีคนอยู่ผู้เดียว ตาบอดบาดนี้ เอาเตรียมพื้นไว้ดังนึ่งข้าวเฮ็ดกินเนาะ อยากหยังไงล่ะกิน ฮะ อยากหยังไงกิน บ่อยากอะไรก็อยาก เราสองคนก็บ่ได้นั่นไปหรอก อยากกิน บ่อยากอะไร กินไป อยู่ไป นอนไป ใส่ติบข้าวไว้บ่บาดนี้ ห้อยไว้ ปลาแถวนี้บ่เนาะ เออ ปลากระเจ้าลงจังหันเช้านี้แล้วเนาะ อุ่นเอา ข้าวอุ่นเอา อุ่นเอา เบิ่งลงเอาอีก บ่เช้า อันนี้ข้าวเพิ่นเลยกินแล้ว เพิ่นให้ขึ้นมา เช้ามื้อแลงเนาะ ตัวนั้นตอนเช้านะ มันตอนแลงว่านี่ มันเลยกินกลางเว็นเด้ ไทบ้านเพิ่นเว้าบ่ ฮะ บ่ย่านไทบ้านเว้าบ่ บ่เว้าแล้ว นี่ก็เพิ่นสิปะให้หมากิน เป็นเฮาบ่ลงเพิ่นก็สิให้หมาบาด ลงเอา ทื่นบาดนี้เนาะ ของ อิ่มแล้วพอ ข้าวเพิ่นเหลือกินเนาะ ค่ำนะ ค่ำเพิ่นเหลือกินแล้วก็เพิ่นเอาให้ ข้าวใส่บาตรของมึง ข้าวบาตรเด้ คักปานโทเนาะ มื้อนี้เข้าวัดหลวงพ่อสีทนแล้วบ่มื้อนี้ ยัง ยัง เออ ไปเอาได้นี่บ่เช้านี่ แล้วนี่แล้ว แล้วบ้านนี่แล้ว วัดใกล้ๆ อันนี้ โดย สนุกอีหลี หมอนี่มีวัดหลายวัดเนาะ สองวัด กินข้าวแล้ววัด วัดบ้านในก็เข้าเอา เข้าเอา บ้านนอกก็เข้าเอา เข้าเอา โอ้ ข้อยก็แวะเวียนมาเยี่ยมบาดแผลซั่นดอก มื้อนี้ข้อยก็มาแต่ไปหาตู้ก้อน รู้จักบ่ชื่อเสียงตู้ก้อน บ้านไหนล่ะพ่อ ผู้อยู่บ้านอันกุดแข้ ภาคเซโน ตู้ก้อน บ่จักแล้ว บ่เห็นฮอดรูปลาวครับ ก่อน ตู้พายน่ะเห็นแล้วรูปลาวเนาะ เห็นตู้พาย เอามาให้ชาวแตงอ่อนหน่อยแม่ตู้พาย เจ้าบ่ห่วงบ่ บ่ นั่นหว่า บ่ห่วงบ่ห้ามนะ เฮ้ย ว่าสิพาตู้ก้อนมา ตู้ก้อนยังบ่มา บ่เอา ลาวว่าให้ซื่อๆ ก็บ่เอา ว่าเอารูปให้เบิ่งก็ได้ เอาแตงอ่อนนะ เอาโลดแล้ว คนงามได้จ้ะ คนจบเจอกันหยัง เอา โยกตัวมันบ่เป็นแน่นี่หว่า เอารูปให้เบิ่งซื่อๆ ก็บ่เอา ก็เทื่อสิบ่เห็นตัวจริงเนาะ เอ้า ค่ำแล้วข้อยสิไปกลับก่อนได้ลุงหมอเอ้ย ข้อยก็มาเยี่ยมแผลบาดแผลเจ้า เอ้า ดีเซาไวๆ เด้อ โดย ฮะ สำบายดี โดย กลับก่อนบัดนี้ ดูแลกันพระเจ้าสองคน ตะเว็นก็ค่อยค่ำแหละพี่น้องเอ้ย โอ้โต กลับก่อนพี่น้องเอ้ย นี่รถเฮาก็มาจอดอยู่นี่ โอ้ โอเคพี่น้องเอ้ย